네 편안한 가을처럼 우리 아이들 풀병입니다 아이쿠 우리 곰순이 놀이터에 나왔어요 우리 철이 똘똘이 향기 깜비 다음에 우리 아가들 아이고 우리 까미 비탄이 그 다음에 또 우리 숭녀 로즈 그 다음에 우리 로키 영희 민숙이 우리 바비 우리 드리 하이디 하이디 다음에 우리 티프 순돌이 다음에 동아 다음에 우리 마음이 라미 라미 우리 곰돌이도 지금 나와 있어요 곰순이 하이 건너편에는 다른 친구들 같이 놀고 있어요 여전히 라미하고 마음이 편안한 저녁시간 지금 곰돌이하고 곰순이 노릇해서 놀고 있습니다 노릇해서 놀고 있습니다 고맙습니다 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 고맙습니다